어쩔 거야? 우리가 이유 없어. 어디 불러내서 이유를 내냐? 미안해 그래. 면모가 없어서. 영숙이 아빠야. 자기가 무슨 인정하는 게 남자야. 잠깐요. 남자한테 사랑은 한 번이야. 혜령이 자존심에 어떻게 봐? 너 사랑이야? 잠들었어. 응. 기분 새롭지? 응. 자주 오자. 지어줄 거야. 사랑하니까 데리고 다녀야지. 중학생이 쫙할 거야. 공 때려하고. 조금 넣어줘. 쌓였는데. 일단 내부터 지금부터 중독을 이거 채운다. 응, 그거 아니야? 나 오늘 공방을. 지금 커피 마시러 가고 있어요. 밥이 가고 있어요. 잠깐만. 이거에 같이 팩하자. 자기야 나티 잃어버렸어 엄마.
아, 내가 거다. 이거 안 했다. 왔어? 갖다 주고 올까? 뭐, 집에 있으려? 밥 먹고 있는 거 해야지. 한식도 해. 그거 둘이 술 먹으면 먹지 않나? 아, 누나. 조금만 줘도 돼요, 조금만. 조금만 줘도 돼요. 예? 시원하겠네.